అందరికీ వందనములండి. ఈరోజు దేవుని వాక్యము సెప్టెంబర్ 14వ తారీఖు మంగళవారం 2021. కొరింథీయులకు రాసిన మొదటి పత్రిక 10వ అధ్యాయం 6వ వచనంలో ఈ విధంగా వ్రాయబడి ఉన్నది. వారు ఆశించిన ప్రకారము మనము చెడ్డ వాటిని ఆశించకుండునట్లు ఈ సంగతులు మనకు దృష్టాంతములుగా ఉన్నవి. మరొక ఉదయాన్ని ఇచ్చినటువంటి దేవునికి వందనాలు తెలియచేస్తూ అపోస్తులైన పౌలు కొరింథీలో ఉన్న పరిశుద్ధులకు ఈ ఉత్తరం ద్వారా ఒక విషయాన్ని సూచిస్తున్నాడు. ఇశ్రాయేలు ఆశించిన ప్రకారం మనము చెడ్డవాటిని ఆశించకుండానట్లు ఇశ్రాయేలీలకు ఏదైతే జరిగిందో ఆ విషయాన్ని అక్కడ తెలియచేయడం జరిగింది. అరణ్యంలో ప్రయాణం చేస్తున్నప్పుడు వారికి కలిగినటువంటి విపత్తులన్నిటికీ కారణం వారు చెడ్డ వాటిని ఆశించడం. ఈరోజు ఇశ్రాయేలుని బట్టి మనం తెలుసుకోవాల్సిన విషయం ఏంటంటే, వారు చెడ్డవాటిని ఆశించడం వలన అనేక మంది నశించిపోయారు, ప్రాణ నష్టాన్ని పొందిన వారుగా ఉన్నారు. ఈరోజు క్రైస్తవులమైన మనం వారు ఆశించిన ప్రకారం మనం ఆశించకుండా దైవభక్తి గలవారముగా ఉన్నటువంటి మనం వాక్యానుసారముగా నడుస్తూ వాక్యము ఏదైతే చెప్తుందో దాని ప్రకారము నడవవలసిన వారమై ఉన్నాం. ఎప్పుడైతే దేవుని వాక్య ప్రకారం నడుస్తున్నామో, చెడ్డవాటిని గురించి మనం ఆలోచన చేయట్లేదో, దేవునిలో మరి ఎక్కువగా బలపరచబడగలం. వారు ఆశించినట్లుగా చెడ్డవాటిని ఆశించకుండా మనం జాగ్రత్తగా నడుద్దాం. ప్రార్థన చేసుకుందాం. ప్రేమగల తండ్రి, దయగల ప్రభువా, మీరిచ్చిన మంచి ఉదయాన్ని బట్టి వందనాలు. ఈ ఉదయము నీ బిడ్డలుగా సాగే భాగ్యాన్ని ఇచ్చారు. విదేశాల్లో ఉన్నవారిని, స్వదేశంలో ఉన్నవారిని దీవించి కరోనా వైరస్ నుండి అందరినీ తప్పించమని యేసుక్రీస్తు వారి యొక్క అతి శ్రేష్టమైన నామాన్ని బట్టి వేడుకుంటున్నాం మా ప్రియ పరలోకపు తండ్రి, ఆమేన్. క్రీస్తు సంఘము పదంవారి వీధి, రామచంద్రపురం. అందరికీ వందనములండి. దేవుడు మిమ్మల్ని దీవించును గాక. గాడ్ బ్లెస్ యు ఆల్.